কেজি কতখান অইবো? এটা আপনার 4 কেজি মতো আছে। 4 কেজি মাত্র? 10 কেজিও আছে নি? বুঝছি, এগু বাকল্লা কই থাকি অখন? বক্স থাকি, মানে বরফ থাকি? শীতর মাঝে বরফও লাগে নি? ইটা কত করি লওয়া? বেচা কত? 100 টেকা বলন নি কেজিত? ইতা মাছে কিতা বিটে উঠে নি? না, না, তে বিটলে কিবা, আচ্ছা, মাছ আনতে আনতে কমলো, 400 টেকা লওয়া, আইতে আইতে হালাক পড়ি গেছে। 1 কেজিত 100 টেকা লাভ নি বা? ওলা অবস্থা নি? হ্যাঁ, যাই হোক, আমি আর মাছে বিটে উঠে মনে হয়, এখন বুঝা যায় না, ইলা নায় হলা। মুরুগ লইলে তারা লইয়া আনতে আনতে বিটিয়া কমি যায়, এর লাগি তারা বেশি বলে লয়। হ্যাঁ? 300, 350 আছে, সাইজে সাইজে দাম। হ্যাঁ, বুঝছি, বুঝছি। তো যাই হোক, আমরা আছি ঐতিহ্যবাহী লালবাজার। লালবাজারর মাছ ইতা সেরা সেরা মাছ, না কিতা রো? ইয়া, ইতা হরিঙ্গর কলিজার লাখান লাগে কটা। কোন জাগার? এটা আপনার সুনামগঞ্জি মাছ। সুনামগঞ্জি নি? আচ্ছা, কত করি বিকের ইতা? 300, 350 টাকা বিকের। দাম বলন না কিতা অখন? না, বর্তমানে কম। বর্তমানে কম নি? কম, কম। শুরু করলাম রে বা তুমারে দিয়া, এখন তুমি কও কম। হকলে দেখি এখন বলন, বুঝলাম না। ও, এরা এখন বলন মাছর দাম। না, না, কম। বড় মাছের দাম কম, ছোট মাছের দাম একটু বেশি, ছোট মাছের সংখ্যা কম। যাই হোক, ঐতিহ্যবাহী লালবাজার। লালবাজার আসলে মাছের অভাব নেই, মাছের কমতি নেই, সব ধরনের মাছ আছে। আপনারা চাইলে যে কোনো ধরনের মাছ লালবাজার থেকে ক্রয় করতে পারেন। লালবাজার মাছের সেরা বাজার এটা। আপনারা দেখছেন যে এটা তো ফেনার তলর মাছ না নি? টাংলা মাছ। ফেনার তলর না নি? জি ভাই। ফেনা মিলে নি এখন? না, মিলে না, তে মাছ পাইলা কিলা? আমি জিগাইলাম ফেনার তলর নি, আপনে কইলা ফেনার তলর। অবশ্যই। তে ফেনা মিলে না, তে মাছ মিলবো কিলা? না, ফেনা তো আমি কইছি না যে মিলে না। ফেনা মিলে কত কত মাছ ফেনার তলর। কোনানো মিলে? বিভিন্ন জায়গায় আওরে বিলে। ও, আওরে বিলে। তে আচ্ছা, আওরে বিলে গেছি না বা, কইতা পারতাম নায়। যাই হোক, ইতা মাছ খুব মজার মাছ, অইলে কাটা একটু বেশি আগে। দাম কত করি কেজি? 500 টাকা। 500? আছে 300 টাকা। ওগু। যাই হোক, খুব সুন্দর মাছ। ইতা পয়সা দি অখন পাওয়া যায় না, আগর লাখান অ্যাভেলেবল নাই। লাসো মাছ। লাসো ইতা দেশি নি? দেশি লাসো। কত করি? কেজি 500। আইরাম, 500? শোল নাকি ছোট মাছ লাগে, 250 টাকা কেজি। 250 টাকা কেজি। আর এটা সিলেটি পোয়া মাছ। পোয়া, পোয়া? পোয়া, পোয়া। পোয়া? সিলেটি পোয়া একটা আছে নি? চিটাগাঙ্গি পোয়া খাইলাম, সিলেটি তো খাইলাম না। চিটাগাঙ্গি একরকম আর সিলেটি একরকম। আচ্ছা নি। তো যাই হোক, লালবাজার আসলে মাছের বিশাল সমাহার। লালবাজার আইলে আপনে যেটা জানে চাইবো ওটা পাইবায়, মিস নাই। একেবারে মখা থাকি শুরু করি, আইসা থাকি শুরু করি, একবারে চিতল, কাইলা, রৌ, গোয়াল, আরো কুনটা নাম আছে নি বা, নামও তো পাই না হকল দিন তো। সব ধরনের মাছ আছে। জানে টানলে অন্য অন্য বাজারো না তুকিয়া ডাইরেক্ট গাড়ি খালি লালবাজার। দেশি, বিদেশি, ইন্ডিয়ান, চিটাগাঙ্গি, ফার্সি, আরবি, উর্দু। হয়। কিলা চলের? খুব ভালা নি বাজার? আমার গেছে লাগে কাস্টমার কম। সময় গেলে বাড়বো নি? ও, রাত্রে বাড়ে নি কাস্টমার? বুঝছি, বুঝছি। শহরর বাজার এলে রাইত মনে বাড়ে। ইটা ফুটা নি? কত করি কেজি? আর ইছা কেজি না, ওটা তাল? 200 টাকা তাল। কত করি বিকের ইটা? বড় ভাই সাব, বালা চাই 1 কেজি দেও, কত করি বিকের? 250। ইটা দেশি নায়, টেংরা? আর কমাইও না। আর মারিস না রে। উলি গুলো নেই, উলি লাগলো গুলো। যাই হোক, দেশি টেংরা, আপনারা দেখরা, খুব তরতাজা টেংরা। মোটামুটি হোটেলর লাগি নিলাম সকাল। হোটেলর লাগি নিলাম। সকাল সন্ধ্যা রান্দা হইব বিকেল। সকাল সন্ধ্যা হোটেল নি? হয়, হয়। কোনানো পড়ছে ইটা? ও লালদিঘির পার। ও, সকাল সন্ধ্যা হোটেলো খাইতে অইলে আপনারা যাইবা গিয়া, ও দৌগা। তরতাজা মাছ নেওয়ার। লালদিঘির পার। 8টার সময় পাইলিবা। 8টার সময় পাইলিবা। কাটা উটা সহ রানবায় না কাটা বাদে? কাটা বাদে, কাটা খাইবা গিলাখান। ভিতরটা থাকবো খালি। খালি ভিতর থাকবো, কাটা ফালাইয়া। দেখ, লালবাজার কান্দা বাবায় আনা বাড়া লইয়া লইয়া যায় মাছ। ও, আনা বাড়া। হ্যাঁ। তাজা মাছ, তাজা তরকারি। যাই হোক, খুব সুন্দর সুন্দর মাছ। এগুলো সিলেটের magazine YouTube channel. জি ভাই, ভালা নি তুমি? ও তো রে বা ভাই, আছি, আল্লায় রাখছইন। মোটামুটি কিতা পারিয়া চলের। আচ্ছা, মোটামুটি চললেও ভালা। পারিয়া চলার দরকার নাই। কিতা অবস্থা? ভালা ভাই। পান খাইতে খাইতে গুয়ার দামও বাড়াইলে। হ্যাঁ? কটা খাইছো আজকে পান? 10-12টা। 5 টেকা করি হিসাব করলে তো বহুত যায় গিয়া। 60 টেকা তো রইল রাইত 12টা পর্যন্ত, মানে 100-150 টেকা লাগি যায়। ভালা রে, আল্লায় দিলে খাওয়া যায়। আমরা নাই করি, আমরা পানও খাই না, সিগারেটও খাই না, চাও খাই না, সবটা বন্ধ। খালি ভাত খাইয়া বাঁচিয়া থাকি কুনু সুরত, না কিতা? হয়। ইতা কত করি বিকের? ও কান্দারটা বিকে 300, আর এগু 600। গুলা টেংরা, ফাবিয়া দেশিটা। মানে ফাইবার ভাই? হয়। তুমি তো লাল টেংরা, এগু গুলা টেংরা। লগে ফাইবার, ইটা দেশি নি? দেশি। ওরে বাপ রে বাপ, ইটা ভালা। আর ইটা? ইটা 500। আর ওটা? ইটা কেজি 800। ইটা আমার লন্ডনর বইনে ইটা দেখিয়া সিধা পাগল অইযায়। ও সিজন ভালা আইছে দেশ। তা মাছর চেহারা দেখলে ভুক মরি যায়। দেখো চাই, কি জাত সুন্দর সুন্দর মাছ লালবাজার রে বা। ই চেলা কত? লাছো। লাছো নি? কত? কেজি 700 করি বেচি। 700 করি। তাজা তো, না নি? তাজা। সব লোকাল? সব লোকাল। আর মাগুর মনে হয় ফার্মর? দেশি। আর ওটাও দেশি নি? ইটা কত করি কেজি? কেজি একদম 800 ইটা। লড়ে নি, লড়ে নি? লড়বো। জিতা নি? আর মরা অইলে কত? মরা অইলে 150। মরা অইলে 150, জিতা অইলে 800। কই লাগাইয়া 800 নি? কই ছাড়া। কই ছাড়া। যাই হোক, সব দেশি মাছ ইকানো, ও দোকানো আর কি, খালি আস্তা বাজারো কইরাম না, ই দোকানো যা দেখলাম সব দেশি। আর ও খাইক্কা মাছ আমার খুব প্রিয় মাছ রবো, গোসা মশা নাই, চিবাইয়া খাইলেও কাটা উঠায়। ইটা 600 টেকা নি? খাইক্কা? দেখরা এই রে বাবা। যাই হোক, আসলে লালবাজারর মাছ কত দেখাইমু, যত দেখাইমু তত ভালা লাগবো আপনারার। হ্যাঁ। ওবা চাউক্কা, কত মোটা মোটা কাতলা, ইটা এক বকরির সমান। বকরিও তো পারতো না। বকরিও পারতো নায়? না, বকরি 5 কেজি ওজন। বকরি এটা কত দাম? 5-7 কেজি। বকরির দাম কত? বকরির দাম বন বাজারে পাইবো 5 কেজি মাংস। হ্যাঁ। আর এগুলো 10 কেজি ওজন আছে, মাত্র অইলো 4000 টেকা। 4000 টেকা। হ্যাঁ। ও তো গা, ইটা এক বকরির লাখান লাগে দেখতে। বকরির তো ওজন বেশি। ওজন বেশি। দেখা নি, 5 কেজি, 10 কেজি, 15 কেজি থাকি যায় এখন মাছর মাঝে। অনেক বড় বড় মাছ অনেকে তুকাইন, আইয়া লইয়া যাউক্কা গি লালবাজার। হয়, হয়। সময় কম, সীমিত রেটে লাগি গেছে। ডিসেম্বর পর্যন্ত ডিসকাউন্ট আছে মাছ বাজারে। ডিসকাউন্ট। না কিতা? জি, হয়। 31 ডিসেম্বর পর্যন্ত ডিসকাউন্ট না নি? ডিসকাউন্ট আছে। হয়, আইলেও ডিসকাউন্ট পাইবা, সমস্যা নাই। হয়, ডিসকাউন্ট আছে। কিতা রে ভাই সাহেব? ভাই সাহেব, খুব ভালা। আগে দেখলাম হবাড়ি, এখন দেখি হবাড়ি, বুঝলাম না। এবার থাকি শেষ হবাড়ি যাচ্ছে এখন। আচ্ছা নি। জি, জি। ডিসকাউন্ট আছে নি আপনার মাছো? জি, জি, জি। কয় তারিখ পর্যন্ত? একবারে আপনার 31 ডিসেম্বর পর্যন্ত। ঠিক আছে, আর বেশি দিন বাকি নাই, মাত্র এক সপ্তাহ। দৌড়ি দৌড়ি আইয়া। বৃহস্পতিবার বেশি নি ডিসকাউন্ট? কিতা বা ডিসকাউন্ট আছে নি? ডিসকাউন্ট? হয়, হয়। এটা বেড়া লাগাইয়া দেই দিনে ডিসকাউন্ট কইয়া, নাইলে তো সমস্যা। শরীরও ঠান্ডা বা ঠান্ডা মান্ডার সময় একটু গরম লাগলো, জামা মালা বাজলো। ওবা, তুমি তো কইলা একবার 31 ডিসেম্বর পর্যন্ত ডিসকাউন্ট। ও বেটা। কাইল থাকি ডিসকাউন্ট শুরু অইছে, 31 ডিসেম্বর পর্যন্ত ডিসকাউন্ট। হ্যাঁ? ডিসকাউন্ট অইলো ওলা যে মাছর দাম ইটা অইলো কিন্তু ধরিলাও 900, দেওয়া লাগবো 950, অইলো ডিসকাউন্ট না কিতা? দেখিয়া বেটায় আমেরিকাত কান্দিছে। কেনে? কান্দিছে ও কারণে, এ বেটা আমরা বাজারর কাস্টমার আছে। আমরা কাছ থাকি নগদে বাকিয়ে মাছ নিছে। নিয়া বেচিয়া সাতটা দিন পরে আনিয়া টাকা দিছে। আচ্ছা। আল্লায় মায়া করিলছে, গেছে গি আমেরিকা। মাশাআল্লাহ। আর ওই যে অনো ঢং ঢং করলাম তোমার লইয়া। নাটক করলাম, ওই বইয়া। হ্যাঁ। নাই নি, ওরা কান্দিছে। মানে বউ বাচ্চা লইয়া নি আমেরিকাত, মাশাআল্লাহ। মাজন অকলরে দেখিয়া কান্দিলাম। ও তো আকাশের মালিক। গত সপ্তাহ আইয়া আমরা বাজার থাকি মানুষ নিয়ে আসি। বেটা দেশো আইছুন নি? নাস্তা করাই। আর তোমারে ধন্যবাদ দিছি। মাশাআল্লাহ, মাশাআল্লাহ। তো যাই হোক, আমার প্রবাসী আমেরিকার ভাই হিসাবে দেখিয়া, ও যে এগুলা দেখাই কেনে আমরা, ও কারণেও দেখাই যে ঐতিহ্যবাহী বাজার, যারা এই বাজারর লগে অঙ্গাঙ্গিভাবে জড়িত আছইন, এরা কিন্তু বিভিন্ন দেশো মানুষ গেছইন। মানষরে। রুশ আর রুটি। খাওয়াইছইন? চাও খাওয়াইছইন। মাশাআল্লাহ, দেখিয়া তো আনন্দিত অইছইন ভিডিও। আপনারে ধন্যবাদ দিছি। ধন্যবাদ, আমরাও জানাইরাম, আইজও ধন্যবাদ জানাইরাম। যাই হোক, প্রিয় দর্শক অকল, আসলে সিলেটর magazine YouTube channel দেশর, বিদেশর প্রত্যেক ভাই অকলে দেখইন, প্রায় বিশ্বর 32টা দেশো দেখা হয়। London, America, Dubai, Canada, Italy, Saudi আরব, বাহরাইন, মানে 32টা দেশো আছে এই চ্যানেলটা। এর লাগি আমরার যে বাঙালি যেন আছইন, সবেউ দেখইন। তা আসলে নিজর জন্মভূমি, নিজর প্রাণের শহর সিলেট, সিলেটর লগে অনেক স্মৃতি জমি থাকে। তো দেখলে মনে হয় যে নিজর শহর, নিজর বাড়িঘর দেখরাম, নিজর দেশর মানুষ দেখরাম, তারার খুব ভালা লাগে। তো যাই হোক, প্রবাসী যারা আছইন, তারার উদ্দেশ্যে কুনতা কও আজকে? তারারে সকলরে ধন্যবাদ। ধন্যবাদ। ধন্যবাদ জানাই। আর লালবাজার আইতা না? আল্লাহ তারারে হেফাজতে রাখুক। আমরার লাগিও তারা দোয়া করে, আমরাও দোয়া করি তারার লাগি। মানে করোনা ভাইরাস থাকি তারারে মুক্ত করুক, আর সালামতে তারারে মাঝে মাঝে লালবাজার আউকা। জি। আর দেশো আইলে তারা বাজারে আইলে। হয়। আমরা আসলে একটা বিষয় শুনলাম, খুবই ভালা লাগলো যে আমরার ভিডিও দেখিয়া পুরানা একজন ব্যবসায়ী আমেরিকা থাকি দেখিয়া কান্দিছইন। আবার এই যে পুরানা ঐতিহ্যবাহী যে দৃশ্যগুলো, টান আছে, মায়া আছে, দীর্ঘদিন পরে হয়তো দেখছইন, এর লাগি আবেগে ইটা জো করছইন। তো আপনারা সবে শেয়ার করবা ইনশাআল্লাহ। আমরা প্রবাসী অকলর লাগি বেশিরভাগ এই ভিডিওগুলা তৈরি করি আমরা। আজকেও আমরা লালবাজার থাকি দিরাম, তবে হয়, লালবাজারর মাছ খুব সুন্দর সুন্দর মাছ। 31 ডিসেম্বর পর্যন্ত ডিসকাউন্ট। তবে ডিসকাউন্ট কত আছে ইখান কইতা পারতাম নায়, আইলে বুঝা যাইবো তারা কত দেইন, নাকি তারা? হ্যাঁ, ডিসকাউন্টও নাই নি। করার চিন্তা ভাবনা আছে। করার চিন্তা ভাবনা। আচ্ছা, কেউ কেউ ডিসকাউন্ট দিলাইছইন। কিতা রে, ডিসকাউন্ট আছে নি? হ্যাঁ, আছে। সবতার ডিসকাউন্ট চলে, মাছর ডিসকাউন্ট নাই নি? বুঝলাম না কাহিনী। জানি। আমি তো আছি, ইনশাআল্লাহ মাঝে মাঝে আইমু। আমি জানি না যে দিন আমি। হ্যাঁ। কত দেখি না। মেলার দিন আইবা। মেলা কবে? হ্যাঁ? 22-23 দিন আছে। মেলার নি? জানুয়ারিত নি মেলা? আচ্ছা, ইনশাআল্লাহ, এই মেলার দিন। 3 দিন থাকে মেলা। 3 দিন মেলা থাকবো, মেলা দেখবা, মোটা মোটা মাছ, সিয়ান সিয়ান মাছ, বড় বড় মাছ। দেশর মাছ, বিদেশর মাছ। বিখ্যাত বিখ্যাত মাছ। বিখ্যাত বিখ্যাত মাছ দেখবা, ইনশাআল্লাহ। কয়দিন? 3 দিন হয় মেলা, না নি? হয়। তো মেলার আগর দিন আমারে একটু জানাইও, আইমুনে। আগর দিন একটা ভিডিও দিলাম। আমি ভাই ধন্যবাদ জানাই তোমারে। Thank you ভাই। আমারও বিশ্বাস আছে। ও, ওটা দেখার পরে কত কত মানুষে দেখে তোমরারে, কিন্তু হকলর কাছে তো হকলর নম্বর থাকে না, এর লাগি ফোন দিতে না। আমরার এগু প্রবাসী অকলে বেশি দেখইন। মাছ তুলো, মাছর লগে মানুষ তো একজন করে, তারা চিনে যাচ্ছে, কেউ কেউ চিনে, কেউ না চিনে। করতে করতে মানুষের লগে সম্পর্ক হয়ে যায়। সম্পর্ক হয়ে গেছে। আপনিও দুই দিন একদিন সম্পর্ক হয়েছে না নি আমরা? বালা সম্পর্ক হয়েছে। পয়লা দিন চিনছে না, অচিন অবস্থায় প্রেম থাকবে। যখন তো ফ্রি হয়ে গেছে। তখন তো আমরা সব নিজর হয়ে গেছি। জি, জি। এর লাগি আইয়াও তো আমি বাগা ফাতাই দিই। ঠিক আছে। হ্যাঁ। ঠিক আছে না নি? মাছ বেচিলছো নি? না। অগুন নি? খাইমুনে, শেষ করিলাই ওটা রাখো। আচ্ছা, আচ্ছা। খাইবা দেশি নি? না, ফিশারি। ফিশারি না, ইছা? ইছা দেশি। খাইমুনে। ইছা কত করি বিকে? 1200। দেশি ইছা না নি? মানে সিলেটি না বাইরের? সিলেটি, সিলেটি। ও, আর মখা কত করি? মখা 400। 400। অলরেডি সিলেট যত জায়গার থাকি, অত জায়গার মাছ লাল লালবাজার আছে। ঐতিহ্যবাহী বাজার লালবাজার। আপনার জানে যে হাজির বাজার। যে জাত মাছ টানে, জানে চায়, আইতায় লালবাজার। ইনো আইয়া যে নাই কইয়া ইতার দেয় নাই। না, না, সিস্টেম নাই। হয়, যদি খালি নাই আমিও কই, তে একটা মাটিত পড়তো না। আতুরা সবতা আছে। সবতা আছে। যত যত পাইকারি ধরো বাজার আছে, সব বাজারে মাছ আছে। ইতা সিলেটি উগা নি বা? ও ভাই সাহেব, সিলেটি উগা নি? লোকাল ভাই। ওটা লোকাল নি? মানে ইতা, ইতা অরিজিনাল দেশি? ফিশারি বিকে না ভাই আমার কাছে। না জানি। ও তো বড় বড় দেখি। কোন জায়গার? আওরো নি না নদীর? নদীর। মাশাআল্লাহ, খুব সুন্দর। চাপিলা কয়। আগে আছে হুগা, এখন চাপিলা। হুগা কইলে হুগা কইলে দুটো হয়ে যায়। না, ছোট নাই, হুগা তো এক দশর গালি, আর এক দশর বুলি। বুলি, হয়। যাই হোক, তারপরে আমরা সিলেটি ভাষা হইল গিটা হুগা। সমস্যা নাই। আমরা কত করে কেজি বিকে? ওইটা খাংলা। আর ঢাকাই ভাষা কয় ফলি মাছ। ফলি। হুগা কত করে বিকে? 400 টাকা। দেখরা কত সুন্দর মাছ। ও তো ফুটা মাছ, ইটা একবারে তরতাজা। ইটা মারলে মাথা ফাটি দিব। হ্যাঁ, ওলা শক্ত মাছ। যাই হোক, দেখউক্কা, এনজয় করউক্কা, আমরার লগে থাকউক্কা, চ্যানেল সাবস্ক্রাইব করউক্কা। হাট বাজার অনুষ্ঠান থাকি আমরা লালবাজার দিরাম আপনারার লাগি। ইনশাআল্লাহ আপনারা দেখবা। কিতারও ভাই সাহেব, বাইক নু অকলটি পড়ি যার। কমবো তো কমবো, ইনো পানি আছে, যাইব গিয়ে আর নালা হয় দি। ইটাতে ফাটা বাইক না নি? ইটা ফেকর তলে থাকে নি? এগু তুলি আনলে দোয়া লাগে না, এমনি পরিষ্কার থাকে। এমনি হয়ে, দেখো আল্লাহর কি কুদরত। সারা ফেকর তলে থাকে এগুন, আর তুলি আনলে এমনি পরিষ্কার। হ্যাঁ? সব আল্লাহর লীলা খেলা। দেখো চাই, মাছটা সারা জীবনও ফেকর তলে। ফেকটা কুদিয়া বাকল্লায়, বাইরে দেখা যায় পুরাই পরিষ্কার, একবারে ডুমডুমা। যাই হোক, বিলর রৌ, ফাঙ্গাস, না বা, ইটা ফাঙ্গাস তো না, ইটা ফাইব্বা। ফাবিয়া, খাংলা। খাংলা। এগুলা দেশি নি না? সব দেশি। আর রৌগুলাও দেশি নি? সমস্যা অইছে কি, আর রউ তো এত রউ বার অইছে, অউ যে ফিশারি। অখন দেশি আর বিদেশি মানষে বিশ্বাস করতে কষ্ট অয়। না কিতা? চিনার তো ক্ষমতা নাই, খাইলে বুঝা যায় কুনটা মজার, কুনটা তাজা। না কিতা? যাই হোক, প্রিয় দর্শক, আমরা আছি ঐতিহ্যবাহী লালবাজারে। লালবাজারের কিছু দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করছি। কিতা? Thank you. ইয়া মালিক, ইতা কিতা রে বু? সাগরর খাইক্কা ওলা মুটা অয়নি? ই কিতা কবা? ও, দেখাইমু। অত বড় বড় খাইক্কা অয়নি সাগরর? মাশাআল্লাহ, ও দোকা সাগরর খাইক্কা দেখরা নি? আবার চাও। কত বড় খাইক্কা দেখরা নি? ইটা কত করি কেজি? 800 টেকা নি? কটা কেজি অয়? একটা কেজি অইযিবো নি? একটাই। দেখরা নি, সাগরর খাইক্কা অইলে গোয়ালর লাখান। ইটা কাটা বাটা নাই, নিয়াও খাইলতায় বানাইয়া। আর ইলিশা কত করি চলের অখন? 700, ইটা চানপুরি নি? ও, ছোট সাইজ। ছোট সাইজর দাম কম না নি? তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে ঐতিহ্যবাহী লালবাজারের একটি ভিডিও উপস্থাপন করছি। আশা করি আপনাদের ভালো লাগবে। ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় হাট বাজার অনুষ্ঠান দিয়ে থাকি, সেই চিন্তা ভাবনা থেকে আমাদের আজকের বাজার সিলেটের ঐতিহ্যবাহী লালবাজার। এই গল্লিটি হচ্ছে সবচাইতে ভালো একটা গল্লি, কারণ ইলিশ মাছ পাওয়া যায় বেশিরভাগ। এই মধ্যখানে যে গল্লিটি আছে, 2 নম্বর না 3 নম্বর, 3 নম্বর গল্লি, 3 নম্বর গল্লিতে ইলিশ মাছ পাওয়া যায়, সব ধরনের ইলিশ মাছ এখানে পাবেন। হয়, আব্দুল সাত্তার ব্রাদার্স, এটা নামও তো আছে, ওগুলো দেখা যায় না কিন্তু, না খালি তোমারও? আব্দুল সামাদ ব্রাদার্স। ইলিশা কিনা সবসময় থাকে নি না? 12 মাস ইলিশা পাওয়া যায়। 12 মাস ইলিশা মিলে নি? মিলে, মিলে। আচ্ছা, এটা 12 মাস ইলিশা পাওয়া যায়। ও গল্লির মাঝে আইলে আপনারা অবশ্যই পাইবা লালবাজার ইলিশা। অনেকর জানে টানে বেমার সেমার পড়লে। হয়। ও দেখো, ও তো নম্বর আছে, নম্বরে যোগাযোগ করতে পারবা আপনারা চাইলে। জানা নি? নম্বরটা একটু খোলো। ও, শীতর সময় প্রবাসী অকল আইলে জানে টানলে আইতায় অনো। ও নম্বর দিলাম আমরা, আব্দুল সাত্তার ব্রাদার্স। ডিমালা, ডিম ছাড়া সব তো আছে। ডিমালা, ডিম ছাড়া কত করি এখন চলের? এখন বর্তমানে সবচেয়ে বড় যেটা 1.5 কেজি, এটা চলে আপনার 1600 টাকা কেজি। 1.5 কেজিরটা? জি। 1600। আর 1 কেজি 200-300 গ্রাম হইলে কি আপনার 1250 টাকা কেজি। ছোটটা 1 কেজি বা 1 কেজি 200, 12, 2, 12। 1 কেজি 200 গ্রাম, 1250 টাকা। মোটামুটি। আর 900, 950 গ্রাম হইলে 1100 টাকা কেজি। ওলাও চলের? জি, আসলে ধাক্কা লাগাইয়াও চলে যায়। মানে চলতেও আছে, চলো। আর এটা মাছ, ওই বাড়ি আমার মাছ। ও, মাছ তো এটা, এটা কয় কেজি হইব? কত হইব এটা? হ্যাঁ? ইটা তো নয়া বিয়া করিয়া যে বাজারো আইন এরার লাগি। না কিতা? কইছি নয়া বিয়া করিয়া আইলে তো এরার দরকার নাই ওটা। ও নয়া কইন্যারে বিপদো ফালাইতা করতে না, ধরতা পারতা না, কাটতা পারতা না। হ্যাঁ? ইয়া মালিক, ইটা কিতা? বসিল লাগে ইটারে। উফ, কইবা দুলাভাই আনছইন দেবো। ইটা কত দাম? দাম তো মানে 18,000। ওজন কতখান হইব? মানে 15-16 কেজি। 15-16 কেজি। ইটা কোন গাঙ্গর মাছ? সিলেটি বিলর নি না অন্য কোনো গাঙ্গ? কয় কেজি হইব? 8-9 কেজি। 12,000 টাকা দাম। দেখরা নি কত বড় গোয়াল। আর চিতল তো আছেও। চিতল খাইলে রক্ত পরিষ্কার অইলে তো হকলে খাইতে পারে না, গোসা বেশি। দুইটা 11 এক জোড়া, মানে লটো। লটো নিলে দুইটা 11,000, আর নাইলে একটা একটা করে নিলে একটা 12,000। না কিতা? 6,000 নি? দুইটা নিলে 11,000। যাই হোক, চলের লালবাজারর মাছ বাজার, আপনারা দেখরা খুব সুন্দর বাজার। ও, দেখাইরাম, কার্পু। ওইগু তো পেট লাগে রে। পেটো বাচ্চা নি? না নি? হ্যাঁ, এটা কত করি লাগে? ওটা মাছ থাকে না নি, ওই যে সোনার কই মাগুর কইন? হ্যাঁ, শাহজালাল। ওলা লাল না নি মাছ? কার্পু মাছ। তো যাই হোক, আপনারা দেখউক্কা, আমরা আপনারারে দেখাইরাম। ওই ইটা গাগট কত, গাগট নি না কিতা? বুতিয়া। আড়ি মাছ। নামও ফাউরিলিছি রে, ওইটা মাছ তো অখন বেশি দেখা উকা যায় না, পাওয়া যায় না। কমি গেছে। আগে দেখতাম বাড়ি ঘরর কান্দা কাছে ওটা হরগা টরগা ফাটাইলে ওটা উঠতো। এখন হরগা তো মাছ উঠে না, না থাকলে উঠতো কই থাকি। ও, এটা কত করি কেজি? একটা কতখান অইবো? তো 2000 টেকা লাগবো এটা নিতে অইলে। মাছ দেখাই রে, বাইয়া যার তেল মাছর। একবারে তরতাজা মাছ, আড়ি মাছ, কত বালা মাছ আর কত মজার মাছ, হ্যাঁ? আড়ি মাছ তো ফার্ম অয় না মনে অয়। ফার্ম অয় না, না নি? গাঙ্গ অয়। তো যাই হোক, লালবাজারর যদি হকল মাছ তুলি, আমার 3 দিন লাগবো। না কিতা? রাইত পাইয়া শেষ অইবো, আবার শুরু অইবো। ঐতিহ্যবাহী লালবাজার। বাংলাদেশ মানে সেরা বাজার। বাংলাদেশ সেরা, আমরা সিলেট সেরা অইলেও চলবো। বাংলাদেশ সেরা। হয়। মানে 2 লাখ টেকা, 3 লাখ টেকা মাছ বিকে। বিকে, ঠিক আছে। বড় বড় মাছ যতগুলো, হকল তো লালবাজার চলে। হয়। আরো বড় দিলে আরো বড় আছে। যাই হোক, লইলাউক্কা লালবাজার। আপনার তো মানে কাটিয়া 12 মাস চলে না কিতা? ইটা কিতা, কিতা কাটছইন? জি? কার্পু নি? ইটা মানে ও যারা 1 কেজি, 2 কেজি নেইন, আধা কেজি নেইন, এরার লাগি। কত করি বেচা লাগে কেজি? 200, 250। এখন যদি না চলে, তে তো ইটা বরফ দি রাখা যাইতো নায়। লইয়া খালি ডিম চাইলে। ও দেখো গা। ইগুলা কিতা? কিতা নাম কিতা? সাগরর মাছ। ও, পিয়া মাছ। কত করি কেজি ইটা? 350 টেকা। দাম কম আছে। যাই হোক, তো ইটা মাছর, বড় মাছর বড় বিকে নি? বড় মাছর বড় বিকে? বড় কত করি কেজি? অগুনি বড়। ডিম আর বড় কই? আচ্ছা, নি, বড় কম নি? না, ইটা কিতা? ডিমর বদলা ওইটা ভালো হইছে। পেট থাকি নি? তো ইটা খাওয়া যায় নি? ও, গরুর কলজার লাখান। দেখরা নি, পুরা গরুর কলজাও লাগের আসলে। বড় মাছর ভিতরে কলজা পাওয়া যায় না কিতা? তো যাই হোক, প্রিয় দর্শক অকল, ভালা থাকউক্কা, লগে থাকউক্কা, উপভোগ করউক্কা আমরার আজকের ভিডিও। চলের নি? কত করি কেজি চলের? কেজি কত করি? 250। কত করি? 650। না, না, অইছে না, অইছে না। 650। ইটা কি ইলিশা জনায়, চানপুরিটা নায় নি? তো দাম ছোটো নি এগুন? ওজন কতখান? 600 গ্রাম নি? 650 করি। তে তো দাম কম আছে, কম দামে খাইতে অইলেও আইতা পারে না, না কিতা? কিতা খবর হুজুর, চলের নি? চলের নি? আচ্ছা, আচ্ছা। যাই হোক। 24 মিনিট হয়ে গেছে। হয়, হয়। প্রিয় দর্শক, আপনারা দেখছেন, কিতা গো, ইউটিউবও নয়, ইউটিউবও লাইভ। ভিউ অইব বাদে। ভালা আছইন নি আপনে? Happy birthday to you. আজকে তো আপনার বার্থডে শুনলাম। ভালোবাসা ডে নি আজকে? ও আচ্ছা, আচ্ছা, ভালোবাসা ডে। কিলা চলের আপনার? আলহামদুলিল্লাহ, শুক্রিয়া। শুক্রিয়া নি? মাশাআল্লাহ, মাশাআল্লাহ। কাস্টমার আছইন নি? বাড়ছে নি কাস্টমার? আচ্ছা, আচ্ছা। আইউক্কা, লইলাউক্কা, নেউক্কা, কি ইলিশা খাইলাউক্কা, শরীলর তেল বাড়াইলাউক্কা, তা কইতা এত তোমরা? হ্যাঁ? কেনে? তোমরারে কইন নি? ইটা তো আমরা দিছি বা করাইয়া। হ্যাঁ। কাস্টমার দেখি দেখি ফালাই ফালাই আইবা অনো মাঝে, কইবা অত ভালা ভালা। অত ভালা ভালা কাস্টমার আইন কই থাকি, ইটা খালি আমরা লাইভ দেখি দেখি। ইখান অস্বীকার করার নায়। ওই তো দুনিয়াটাও তো বিনিময়। আমি দিমু, তুমি দিবায়, অত লাও, দিবায় নিবায়, অলাউ, না কিতা রো? নিজে মারলে ভালা, আরাম পাইলাম। যে নিঃসন্দেহে মারিয়া গেলাম। বুঝছনি? তো যাই হোক, চলের তো ভালা। কিতা করবায়, মিঠা না থাকলে চলতা আর না, দুনিয়াত তো দুই টুটু হকলতা। টেকা পয়সা দি খুশি করতে পারতা না। হ্যাঁ। তারা ইলিশ আনইন না। খালি পুরুষ অকলে ইলিশ আনে। পুরুষ অইলে বয়স্ক পুরুষ যারা আছে, এরা ইলিশ আনে। হ্যাঁ। এরা কিতা শখ জাগে না নি, এটা ইলিশ আনিয়া বউরে খাওয়ায়। এরা শখ জাগে না। ইখান আমি কইতে পারতাম না, আমরা ডাকি ডাকি জিকাইলিও এখন। এখন সকালে আইলে 10-12 জন জিকাইলে মোটামুটি। আছে, আছে। ইটা সবটা বেগো আছে। সবটা পাইবা বেগো। হয়, হয়। আর ইটা তো ইলা করা যায় না তো, দূর দূরান্ত বেড়া লাগি যায়। তুমি তো দূরই বনো, আমি অনো বনো, একটু দরিয়া খাবার হয় না। চলের তো। কিতা কইছি তো বুঝছেন নি আপনি? বুঝছি, আমরা কইয়া দিমু না, এখন তাইন নিতা আইলে। আচ্ছা, আপনি একটু সহযোগিতা করলে মনে হয় একটু ভালো লাগিল চাইলাম না, বুঝছেন? ওই, ইটা দেখো কত মোটা মোটা ইলিশ, ইটা যারা লইয়া নিয়া খাইতা পারে না, আমার লাখান আতে যাইবা গি। ইটা মোটা না, ইটা বড় মাছ। ওই, না, না, কইরাম যারা টেকা নাই লইয়া খাইতা পারে না, আমার লাখান অলা আইয়া আতে যাইবা গি। আতে যাইবা, ঠিক আছে। আর যদি সুযোগ দেইন মাজন সাহেবে, তে হুঙ্গিয়া গেলে গি আরো ভালা, স্বাদ মিটি গেল। না কিতা? হয়। আতাইলে তো পয়সা দেওয়া লাগে না। পয়সা দেওয়া লাগে। আর হুঙ্গিলে? হুঙ্গিলে তো মনে হলে খাইলি লাগে। খাইলি লাগে। গেলে কি ভিতরে? ভিতরে। অটাও ফ্রি। ঠিক আছে। আবার ইলিশে দেই। এখন করে দেবো। কিতা কইলা আর কিতা ঘটের এখন? হয়, হয়, ঠিক আছে। বুঝলাম না, আমি কইলা কিতা ঘটের কিতা এখন? ও দেখো চাই। ও তো, তুমি দাম এমন দাম কইলায়, কাস্টমার দৌড়াই দিছো তুমি। ই সাইডেও না, আওয়াজ হয়। ই লাইনর বাড়া। ও তো। আমি 850 কইয়া দিলাম। 850? ইগু তুমি 650 কইতা আছলা, ছোট মাছ তো। না, না, আমার লস 850। আমি কইছি, আমি কইছি। সিলেটি না নি ইটা? কিতা? চানপুরি? চানপুরি, চানপুরি। আচ্ছা রে। 725 টেকা লো, 850 কইয়া দিলাম। তো বেচতাম মতো আর কইতাম। আপনি নেইন যদি রান্তা বুঝো। দেও, চাচারে দেও, দেও, চাচা নিতানি? হ্যাঁ। নিতানি মাছ? এত দামের মাছ আমরা খাইতে পারাম না, গরিব মানুষ। তারারে কও, কানে কানে গিয়া কও, বুলে গরিব মানুষ কমাইয়া দেও, দিলাইবো নে। না, দেয় না। কানে কানে গিয়া কও, বা উঠিয়া যাও। চাচিয়ে কইছইন আজকে, এরে হুনো। চাচায় কইছইন, চাচিয়ে আজকে কইছইন, ইলিশা না আনিলে ঘরো যাইতে পারতে না। হয়, হয়। বুঝছি, বেটা তো। মাছ খাইছি। এটা মাছ তোমার সিলেট নাই ইতা মাছ। ছোট, দাদা মোটা। সামান দাঁত ধোয়া লাগছে। 2.75 কেজি একটা মাছ। 2.75 কেজি। যাই হোক, কিতা খবর? সবতা, সব, সবতা। ইটা তো টাইমে ভালা লাগে। আমরা মাদ্রাগা উজনি লাগাইলাম। খাইল না কতদিন হইলো? এই তো হইছে। আবার বড় ইলিশ হইব, আরো কয়েকদিন পরে, মাছ মাস। আচ্ছা, যাইবো নে। দুরুম ধাক্কা হইতো। হইব ইনশাল্লাহ, অসুবিধা নাই। তুমি দেখরা না নি? ও বয়সে যদি চকুর পাওয়ার কমি যায়, তে বিয়া শাদি করবায় কিলা? ইয়ার তিন কান করে দিছি উপস্থিত। তুমি? তিন কান। ইটাও মুখো। ইটাও মুখো। পুঞ্জি, যা পুঞ্জি আছে সারা মুখো। ও দুই টুটোর মাঝে তোমার, বুঝিলিছি আমি। ইগুন কি, ইগুন দেখরা না? হয়, হয়। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের লালবাজার। এই তাঙ্গুনি, ইয়া ঘুমাই হাত ধইয়া, বুঝছো? আর ঠান্ডা লাগবো। কিতা খবর? ভালা নি? মাল দিরায়? মাল দেওয়া তো আছো খালি। কিতা বা, চলের নি? কিতা অবস্থা বাজারো? ভালা আছে না নি? মোটামুটি। যাই হোক, আপনারা কিতা রাখবো? চলের নি? চলে। কত চলে টেংরা? 400 টাকা। ভাই, কিতা ভালা আছো নি? ও, ইতা হকল মাছ দেখি অনো মাঝে। দুয়ারর মুখো দেখি হকল বড় গুন, কিতা বুঝলাম না। ইয়া জালালি। ইয়া মালিক। ইগুলো দেখি আমাতেই লম্বা দেখা যায় বা। মাশাআল্লাহ, মাশাআল্লাহ। ইটা কোন জাগার মাছ? আপনার বিলর মাছ। ইয়া জালালি। কয় কেজি ইটা? ইটা আছে আপনার 15 কেজি। দেশি মাছ হকল দিন। ও বাবা, গা গটে কটা জানায় নি? ইয়া মাল, ইটা তো হরিঙ্গর লাখান লাগে। হ্যাঁ? ইটা কয় কেজি অইবো হরিঙ্গর? 10 কেজি। অউ দেখউক্কা, বাজারো ঢুকিয়াউ একেবারে পয়লা কুনাত বিসমিল্লার দোকান যেটা, ওটার মাঝে। রাখো, তুমি বদলিলায় কেনে। অয়। কও তে দোকানর নামও কও। কুয়েতি বিলাল, কুয়েতি বিলাল। কুয়েতি বিলাল, ইয়া জালালি। ইয়া জালালি, ইয়া জালালি, ঝুলছে, ঝুলছে। লাড়তে পারে না, হাতো নু বেদনা অই যায়। ও বাবা, ঝুল, ইয়া জালালি, ঝুল। তোমারে দেখি বেটায় বেবুতা বানাইলিছইন মাততে মাততে, বুঝলা না? তোমার মাত পারে না মুখে দি। মুখে দি মাত পারে না নি? মাত পারে না, কথা নাই। আর হিন থাকি ইনো আইলা কিলা, হনো আসলায়? ট্রান্সফার করছে আমার। ট্রান্সফার করছে। ট্রান্সফার না। ওগুর শর্ট খাইয়া বাগি আইছইন। ও কান্দার ওগুর শর্ট খাইয়া। শর্ট খাইয়া, ও যা ডাকে, ওই তো ডাকে। তোমারে শটাই শটাই এখন আনিলিছইন ও কুনাত। আর বাদর পেনাল্টি শটে যাইবা কি আউট অইয়া। ইয়া জালালি। আউট অইবার বাটাইছে। আউট অইবার বাটরে ভাই রে। একবারে কারেন্ট অইছে। সোনার রুপার পানি ছিটাইয়া আনিও ঘর থাকি, বুলে ওটা বেটাইন লাগতা না করি। আনিয়া ওটা বেটাইন্তর মুখো থুড়া থুড়া মারিও। বুঝছো নি? আগে পুরানা মানুষ তো। হয়, হয়। যাই হোক, খুব সুন্দর মাছ আপনারা দেখউক্কা। ইখানো আসলে লালবাজার অইলো মাছর রাজ্য, সেরা সেরা মাছ পাইবা আপনারা। দেখউক্কা চাই, ইতা কিতা কইতাম, ইতা আসলে খাওয়া লাগে না, দেখলেউ পেট ভরি যায়, বুঝছো নি? ওই দেখো লন্ডন থাকি দেখিয়া আমার ভাই বইনাইন্তে খালি চিল্লাইরা। হ্যাঁ? লন্ডন থাকি? হাছা নি? দেখিয়া আইছইন? তো ইবারও আইবা, ইবার সিজন ভালা আছে, ইবারও আইবা। হ্যাঁ? ও দেখরা নি, লন্ডন থাকি আইয়া খাইতায় দুমছে। আর খাইয়া, দেশর খানি খাইয়ার ভুলতায় না গিয়া লন্ডন। খালি বিব্বানি উঠতো ঘুমর মাঝে, দেশো কিতা খাইলাম, দেশো কিতা খাইলাম। হ্যাঁ? ও চাও চাই। রস ভাইয়া যার, ও তো। সুমন ভাই, ধন্যবাদ। রাজন আহমেদ ভাই, অসংখ্য ধন্যবাদ। মিঠু আহমেদ ভাই, অসংখ্য ধন্যবাদ। আচ্ছা, আচ্ছা, thank you. তারপরে আলী হোসেন লেখছইন, high, thank you. সব সাথে থাকউক্কা, শেয়ার করউক্কা। আর ভিডিওগু পৌঁছাইয়া দেও লন্ডনি অকলর গেছে, তারা ঘুমো বিব্বানি উঠতো মাছ দেখিয়া। বিদেশো থাকতা পারতা না। ও সিজনো যদি না আইন তে ভালা মাছ খাইতা পারতা না। হ্যাঁ, ঠিক আছে না নি? এর লাগি আইয়াউ দৌড়িয়া পয়লা লালবাজার আইতা, ইবা ইবা না তুকাইয়া। অনো আইয়া খেছিলিতা মাছ খাইয়া। আর অন থাকি বাজেট করি আইতা যে মাছ খাইমু আজকে ইবার গিয়া 40,000 টেকার। আচ্ছা, তারার লাগিও করি, তারা আইতা, আইয়া দেখিয়া তুকাইয়া উকাইয়া হেরান অইতা না, সময় নষ্ট না, ডাইরেক্ট আইতা, কুনানো কিতা মিলবো। কিতা রে ও মুরব্বি, কুনতা কও তে? কিতা কইতাম ভাই? তুমি এমন এক বেটার কান্দাত পড়ছো, বেটায় তুমারে মাতিয়া বেহুদা বানাই ফালাইছে। তুমি বুড়া বেটা, বেটা জোয়ান বেটায় বেহুদা বানাই দিছে তুমারে। হ্যাঁ? কিতা অবস্থা তুমার? আছি আল্লাহ, দোয়া, দোয়া করি। ও যে মানে কয় স্থান গেলে মান যায়, তুমার স্থান নাই, উবাও রো, উবাও। উবাও রো, মাতিলাই। মাইনষে কয় স্থান গেলে মান যায়, তুমার স্থান গেল কেনে? হ্যাঁ? কিতা বা, ঠিক কইছি না নি? ই কিতা ঘটনা? তুমি কিতা দুষ্টা করছো? আমার মনে অয় কুনু ঘটনা আছে নি। হ্যাঁ? মাইনষে কয় মানুষ বুড়া অইলে মন বুড়া অয় না, কুনবায় কুন বেড়া লাগাইছো, কুনতা আমি কুনতা বুঝতে পারলাম না। কাস্টমার তো হকল জাতর কাস্টমার ইখানো। হকল জাতর কাস্টমার ইখানো অয়। জানোর ডরেই কেন কিতা লাগে বুঝলাম না। ও তো গা ইংলিশ ম্যাডাম আইছইন। জানো নি? বাজারো। এন তো বাংলা বুঝতা নায়, ও এন বুঝাইয়া দিরা। হ্যাঁ। যাই হোক, আপাটা পাইলা বুঝতা নায়। যাই হোক, প্রিয় দর্শক, আপনারা দেখরা যে বাইরের লোক, বাইরের মানুষ যেগুলা আছে, দেখা, মাছ দেখাইয়া দেও, দেখাইয়া দেও। ও বলা ঠিক আছে, ও বলা। হ্যাঁ, ঠিক আছে, 5000। বাংলা? বাংলা বুঝইন নি? বাংলা বুঝইন নি? আচ্ছা। ও ম্যাডাম, ও বড়টা লোক কাকি? না। 500। যাই হোক। হ্যাঁ? 600। যাই হোক, লালবাজারর ব্যবসায়ী অকল ইংলিশও জানা লাগে কিছু না কিতা? আজকে বুঝলাম রে বউ। ওবা, আজকে বুঝলাম যে লালবাজারর ব্যবসায়ী অকলে ইংলিশও কিছু জানইন। ইয়া, শাহজালাল বাবা, কি 500, 600 এটা কইন, 5000। মানে বাংলা ইংলিশ কাস্টমার থাকইন তো এর লাগি। চাচা, গুসা করিও না, দিলাও, দিলাও, গুসা করিও না, দিলাও। কিতা রে ভাইসাব? তুমি কালার মিলাইলা কিলা, ইতা ভাইবইন না কিতা? না জামাই বউ? গোয়াল তো সাদা থাকে, তে ইটা কালা কেনে? হ্যাঁ? বিলর? বিলর ঘরো কালা থাকে নি? Fair and lovely এটা মারলে তো 100 টাকার fair and lovely আইলো না, 600 টাকা লাভ। হ্যাঁ? Fair and lovely কত মানষর চেহারা পরিষ্কার অইলো। না কিতা রো? যাই হোক, ইটা কয় কেজি অইবো? 12 কেজি অইবো নি? ভাই, আন্টি, এখন মাছর সিজন, লালবাজার মাছে গেছিলার। কত দেশি মাছ আর জাতি জাতি মাছ আন, ইয়া মালিক। কিতা কইতাম? আইতায়, নিতায় আর খাইতায় আর তেল বাড়াইতায় শরীরো। হ্যাঁ, পুষ্টিগুণ বাড়াইতায়, vitamin C, vitamin E, vitamin D যা আছে সব পূরণ অইবো। অয়। ইটা কয় কেজি? কত বেচা লাগে? ওগু দেখো। ওই যে 5 কেজি 600 গ্রাম। 10 টাকা কম দিলে। পানি এক কুলি দিয়া 2000 ফুরাইলাও, 10 টাকা করে। ইটা কত বেচা লাগে? বেচা লাগে তো 8000। 8000 বেচা লাগে নি? যাই হোক, আপনারা দেখউক্কা, ঐতিহ্যবাহী লালবাজার, আসলে প্রচুর মাছ। ও দোগা, জিতা জিতা হউল। একবারে ফালা, ইতা নিয়া ঘরর ডেগেটা জিয়া রাখিতায় না কিতা? যদি এক বছর রাখতে করবি, তবে ডেগ লাগবো বড়, বাচ্চা দিলে তো ভরি যিবো। হ্যাঁ? দেখরা নি, ইতা আরো একবারে জিতা ইতা। কত করি হউল? 250 কেজি নি? কত সস্তা লাগে রে বউ? বিলর মাছ সস্তা অইবো। ও নিলে আছে 600। অগুন 600 নি? হয়, হয়। খুব সুন্দর সুন্দর হউল। ইতা মাছ যে মজা লাগে হউল মাছ। আরে, হ্যাঁ? নয়া বিচি দিয়া খাইতা। নয়া বিস্কুট দিয়া? বিচি, বিচি। ও, বিচি দিয়া। যাই হোক, গুড়ির বিচি দিয়া খাইলে আসলে ভালা লাগে। ও, বিচি যদি চাইরটা রাখিলতায় কান্দা ভাই। ওই বিচি চাইরটা রাখিলে ভালা অইলো নে, মানে লইয়া যাইবার সময় বিচিও 1 কেজি লইয়া গেলে। ডাবল ব্যবসা অই গেল আগে। যেমন ফার্মেসিত দেখো নাই মাঝে মাঝে ফ্লেক্সি লোডও থাকে। হ্যাঁ? এর মাঝে থাকে চকলেটও এক বুয়াম। বিভিন্ন দোকানো কারো 1 টেকা লাই চকলেটর ব্যবসা অই গেল। এক বুয়াম বেচলে 10 টেকা বাড়ে, লস কিতা? যাই হোক, সব ভালা থাকউক্কা, লগে থাকউক্কা, শেয়ার করউক্কা, ভিডিওটা দেখার সুযোগ করি দেউক্কা সকলরে। ঐতিহ্যবাহী লালবাজার। কিতা খবর ভাইসাব? মাছ হামাই গেছে না ইতা মুখেদি? কাটা হামাইছে নি? ইগু লড়ে দেখি হবো তোরি। ইগু কোন সময় আনছো ইটা? সকাল 6টা। ইয়া মালিক, এ বস লড়ে কিতা দেয়? বুঝরাম না রে, ওইগু অত সময় তাই জিতা থাকে গিলা। পানি উনি ছাড়া, হ্যাঁ? এগু কতখান অইবো ওজন? ক কেজি? কত বেচা লাগে? আশা তো এক 7000 টেকা বেচতাম। কমাইয়া কইও তে, যত বেচতা পারবায় অত কইও। আশা করি কাস্টমার আইবো, বিক্রি তো পারে, কাঁচা মাল তো। বিক্রি তো পারে। ওই। কাঁচা মাল কিলা বেচছি আমরা। বুঝছি, বুঝছি। আইডিয়া করছি 500, আইয়া আমি 2500 টেকা দিই। খুব সুন্দর মাছ, জানো নি? দাম দর করিয়া নিতা পারবা, লালবাজার আইলে ইতা মাছ পাইবা। দিবঙ্গর মাছ। হ্যাঁ, দিবঙ্গর? হয়, হয়। দিবঙ্গ কুনানো ভাই ইটা? হাজারে। যাই হোক, আর কত দেখাইতাম, দেখাইতে দেখাইতে হেরান, আমার ভাই বইন অকলে দেখিয়া হেরান অইযিরা, এরার গুসা উঠের খালি। হয়, হয়, দিবঙ্গর। বুলে, "সাগর ভাইয়ে খালি দেখাইরা, চাইরটা দিয়াও পাঠাইন না, দেখাইয়া খালি জিভর পানি বাইয়া পড়ে।" হ্যাঁ? সাগর ভাই দেখাইলে তো সাগর ভাই লাভ আছে। আমার লাভ দি কিতা করতায়? আমার ভাই বইন অকলে দেখলে ওরাও খুশি। না কিতা রে বো? খালি লাভ তো খালি লইবো নি। লাভ তো কে চলাইবো নি বা, কও না কেনে? কিতা রে বো ভাইসাব? ভালা আছো? খুব খুশি লাগের আজকে, মাল মরছে। মোবাইলো এমবি ভরি লিবা আছে 500 টেকার। আর সারা রাইত ভিডিও দেখবা, টিকটক দেখবা, কিতা কও? যাই হোক, প্রিয় দর্শক, আপনারা দেখউক্কা, মাছ আর মাছ, সব ভালা মাছ। ইংলিশ আইছে। 500 চলের দাম। যাই হোক, প্রিয় দর্শক, আসলে বাইরের কাস্টমারও অনেক আসেন, যারা আসলে ভিন্ন দেশের মানুষ, তারাও কিন্তু বাংলা অনেকটা বুঝইন না নি? মুরব্বি ভালা আইন রবো? আচ্ছা, রবো শোনা। কিতা দিনো খাইলেন নি তাইন? দিনো খাইলাও নি? হ্যাঁ? কিতা খাইন দিল? ও তো। কটার সময়, কটার সময়? খানি, খানি। মানে ব্যবসা বাদে গিয়া যাইবার সময়? চা বাগানর বানি। বাংলাটা নি, বাংলাটা। যাই হোক। যেগুনতা রুজি করলা, এগুনতা বাড়িত লইয়া যাইও। ঘরর চাচি খুশি অইবা রে। বুঝছো নি? ডেইলি খাইলে তো ছাড়িয়া যাইব। ভাই সাহেব, গোয়ালি কিন্তু বড় সুন্দর। আর চিতল, ইটা কোন দেশি? ইটা মাছ? সিলেটর লোকাল মাছ নি? ইটা বিকেন নি, আর বেচছইন নি? অয়। চিতল কত করি কেজি? 700, 650। আর ইগু? বুতিয়া। আর ইটা দেশি নি? ইটা তো বেতালা অই গেছে রে দেশি, বুঝলাম না। ইগু হায়াত কত, বয়স কতদিন অইব? না, এমনে বয়স কতদিন অইব? 4-5 বছর অইযিব নি? ও, দেখরায় নি বা? ও ভাই, ভালা আছো তো? আর ইটা কিতা? ইটা ফাটার লাখান লাগে। হ্যাঁ? ও যে মরিচ পিছন বেটিন্তে, ওটার লাখান লাগে না নি? দেখো চাই, তার এক সিনা দেখো কত মোটা, দেখরায় নি? যেছা লাখান মরিচ পিছতা পারবে, উড়িয়া দিতা পারবে। ইটা বেদিশা মাছ ইটা দেখা যায়, দেখো চাই। ইটা কত করি বেচা লাগে? কয় কেজি অইব ইটাত? 10 কেজি অইলে তো বাক্কা টেকা অই যায়। ওই 5, 6500 আইয়ে। বিকি যিব নি বুঝো রাইত? ইয়া, যে তাজারো। লোয়ার লাখান শক্ত দেখা যায়। ইটা যেমন আউরি মাছ নি, আউরি। আকালুকির নি। তো যাই হোক, প্রিয় দর্শক অকল, আমরা আপনারারে দেখানির চেষ্টা করলাম ঐতিহ্যবাহী লালবাজার। আপনারা অনেক সময় কমেন্ট করেন লালবাজার দেখাইবার লাগি। ও ধারাবাহিকতায় কিছুদিন পরে পরে আমরা চেষ্টা করি আপনারার প্রিয় বাজার, ঐতিহ্যবাহী বাজার, যে বাজারর লগে আপনারার অনেকর অনেক স্মৃতি আছে। জল্লে জালালি ম্যাজিক সেন্টার। অয়, ইটা অইলো জল্লে জালালি ম্যাজিক সেন্টার, ও তো বাইরর কাস্টমাররা ঘুরাফিরা। অয়। তো যাই হোক, লালবাজার তো আর লালবাজার, লালবাজার তো আর আইবাউ, ইটা তো আর মিস নাই। না কিতা রে? অয়, ইটা অইলো ম্যাজিক। কিছুদিন আগে 100 কেজি ওজনের বাঘে ডাকে, দোকানে রয়ে একলা না। বাঘ, ইটা ঠিক আছে, লালবাজার তো অকল বড় মাছ তো লালবাজারও আয়। এছাড়া তো আর বেচার কুনু জাগা নাই সিলেট। তো শহর প্রান্তিক বাজার, ঐতিহ্যবাহী লালবাজার, লালকুঠি সিনেমা হল, লালবাজার ইতা একলগেও আছিল, হ্যাঁ। বহুত মানষে ব্যবসা বাণিজ্য করছইন, আইছইন, গেছইন, মাছ নিছইন, ঘুরাইছইন। দেশো বিদেশো আছইন, অকলে দেখউক্কা আর মন মতো কমেন্ট করউক্কা, শেয়ার করউক্কা, সবে দেখার সুযোগ করি দেউক্কা। আমরা শেষ করি দিলাম, সব ভালা থাকবা, নিরাপদে থাকবা, সুস্থ থাকবা। আরেকদিন দেখা অইবো ইনশাআল্লাহ। না কিতা? চলের তো, চলের। ভালা আছো নি? তুমিও তো সিবাবা বইতাছো। কই রে ও মাজন সাব? খালি বুলুক দেওয়াই, ও ভাই আও একটু। থুড়া মাছ চতিয়া যাও, কিলা চলের শীতর বাজার উজার। মাছ মারিয়া তো দুনাইলি নাই। কিলা চলের? মোটামুটি। অত বড় বড় মাছ মোটামুটি। একটা বেচলে 3000 লাভ অইবো। আর মাছ তো এমন নায় যে মাছর লস অইতো। যদি মুরগর দোকান অইতো, তে কইলাম মানে লস অর, মুরগে বিটিয়া উঠিয়া আলাক পড়ি যায়। মাছ তো আলাক পড়ে না। হ্যাঁ? মাছ আলাক পড়ে নি? ও মাজন সাব, মাছ আলাক পড়ে নি? আলাক, তাইন কইতা পাররা না অখন। ও দেউক্কা, মাছ ইতা আলাক পড়তো না জীবনেও। ইতা লস নাই। মুরগর ব্যবসায়ী যারা আছইন, তারার লস আছে। কারণ অইলো মুরগ অইলো কি ওজনও তো, আর বিটলেও কমি যায়। এক লগে এক পাওয়া বিটি দেয়। কিতা তিন পাওয়া? খাবানির খান পরে, অখন যদি মনে করো কেউ কিনবার সময় এ বিটি দেয়, পাল্লাত উঠবার আগে, তে তো 250 কমি গেল, 30 টেকা, 30-40 টেকা অনো কমি গেল। ইগু তো আর ইগু বাদ নাই, ইগু পানি এক ফুটা খাবাইলেও থাকবো, আরো বাড়বো দাম। তো যাই হোক ভাই, শেষ করিলাই। কিতারা মুরব্বি বেটা, ভালা আছো তো? চলের তো? কই গজার? কই গজার ভাই নি? ও গজার। যাই হোক, যাই হোক, আমি খোসা মাছ এটা দেখছি, এটা তোমরা দেখছো না। খোসা মাছ। হয়, হয়। না রে, ভাই, আরো বেড়া লাগাই ভাই। প্রিয় দর্শক, সব ভালা থাকউক্কা, নিরাপদে থাকউক্কা, সুস্থ থাকউক্কা। আমরা আগামীতে বড় গজার মাছ দেখাইমু ইনশাআল্লাহ। হয়। আর লালবাজার আউকা, আমরার প্রবাসী ভাই বইন অকল দেশো দুমছে আইরা। মাছ আতারে ফাতারে না তুকাইয়া তাজা, সুস্থ, বালা মাছ খাইতে অইলে লালবাজার আইবা। কুনু অসুবিধা নাই, আমি তো মোটামুটি দেখানির চেষ্টা করি, সব জাতর মাছ আছে। অয়। ধন্যবাদ আপনারা অকল, 10টার আগে আওয়ার চেষ্টা করবা, সকাল 10টা থাকি 10টা। আর 31 ডিসেম্বর পর্যন্ত বিশাল ডিসকাউন্ট চলের, না কিতা রো? বিশাল ডিসকাউন্ট, 300 টাকার মাছ 350 টাকা, ও ডিসকাউন্ট চলের। আগামী জানুয়ারি মাসো তারা মাছর মেলা আছে, বড় মেলা। সিলেটর সব বড় বড় মাছ, আন্তর্জাতিক মাছ সব আইবো। জানুয়ারির হয়তো মাঝামাঝি শুরু অইবো, জানাইমুনে আমরা ডেটটা পরে। ধন্যবাদ। পরশু দিন তোমার তো হোটেল আকাশের মালিক লন্ডন থাকি আইছে, তোমার চ্যানেলও কথা বুঝো, বাজারো তো স্মরণে উঠে রাখবা। ও না, ইয়ানে কোন দেশ থাকি আইছইন? আমেরিকা। ও, আমেরিকাতে দেখি আইছইন। ও, আকাশ রেস্টুরেন্ট। তো ধন্যবাদ অকলরে, বিদায় নেই কি? তোর ওগু তৈও না একবার। বুঝছি, আমারে একবার না দেখাইলে তো অইতো না। ও দেখিলাও আমি আছি ও। ও আমার এক ছোট ভাই আছে আমার লগে, কাইল থাকি কষ্ট করে। ভাই রে বাবা, আন্দারে ও দেখিলাও। সব ভালা থাকবা, সুস্থ থাকবা। আজকে ঐতিহ্যবাহী লালবাজার, সিলেটর লালবাজার, যেখানো আইলে সস্তা পাইবা, কম দামে পাইবা, বালা মাছ পাইবা, তাজা পাইবা, তরতাজা পাইবা। আর হস্তায় বস্তা ভরিয়া লইয়া যাইবা গি বাড়িত, খাইয়া শরীলো রক্ত বাড়াইবা। ধন্যবাদ আপনারা অকলরে। অত সময় মাতছি আমি আমির হোসেন সাগর, আবারও মাততাম আইমু। ও পর্যন্ত দেশ বিদেশ সব থাকবা, লগে থাকবা সবসময় সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য হুনার লাগি, দেখার লাগি। ধন্যবাদ। হাট বাজার অনুষ্ঠান থাকি বিদায়, আল্লাহ হাফেজ। দিলাইলাম এক।